기침이 2달째 멈추지 않으세요? 약 먹어도 가래가 계속 나온다고요? 이 2가지만 드셔보세요. 첫 번째는 들깨입니다. 기관지를 감싸주는 기름 성분이 많아 기침과 가래 완화에 효과적입니다. 두 번째는 바로 이것. 옛날부터 산에서 기침 잡는 약초로 썼던 음식인데요. 쌉쌀한 맛 덕분에 숨이 편안해지는 분도 많습니다. 들깨랑 이거 함께 무쳐 드시면 기관지가 한결 가벼워질 수 있어요. 약 말고 음식으로 시작해 보세요. 건강 정보 계속 알고 싶다면 좋아요, 구독 잊지 마세요. 들깨와 함께 드시면 좋은 이것은 긴 영상에 있습니다. 아주 자세하게 설명하였으니 기관지, 천식가래 있으신 분은 꼭 보세요. 답이 있습니다.